তোমার ও গানটা গাইবা আগে আও, নাইলে। কোনটা? আমি কোনটা কইয়া কইতাম নি? না, না, কোনটা, মানে শানুরের একটা গান আছে, আপনারা একটু হুনবা। চালা মাই কুজি কইয়া তুমি জয়টা গাইতে পারো, ঠিক আছে নি? যাই হোক, ধন্যবাদ সকলরে। আশা করছি দেশ বিদেশের সকল ভালা আছইন। আমি ইকরামউদ্দিন, সিলেটি star YouTube channel থাকি স্বাগতম জানাইরাম। আমি এটা মানে প্রথমবার, এটা আমার প্রথম, আমি তো আর জানইন আপনারা মাঝে মাঝে নাটক করার চেষ্টা কররাম বিভিন্ন শিল্পীরার লগে গিয়া। Of course. আস্তেতে আমি মাতিলাই তারার লগে গিয়া। এখন অইলো আমরার এই নাটকের নাম অইলো ইলাইয়া ধান্দা। ইলাইয়া ধান্দার মাঝে মানে আমি আমার যারা গান টান করইন, বাউল গান করইন, তারারে আনছি, কেউ কেউরে আনছি। এবং প্রফেশনাল বলতে দুই তিনজন পরিচিত মুখ আছইন আমরার ইয়র লাগি। আমার, বিশেষ করে আমার ভাই শিপন, ওদিকে আছে আমার ভাই হাবিব, তারপরে আছে সোহাগ ঢোলবাদক, তারপরে অইলো, এদিকে অইলো সুজন, সুজন তো মানে ভালো একজন আর্টিস্ট। তারপরে অইলো শাকিল, শাকিল অইলো কোন চ্যানেল জানি? মিস্টার সিলেট, মিস্টার সিলেট চ্যানেলের একজন, মিস্টার সিলেটি, আচ্ছা। মিস্টার সিলেটি চ্যানেলের একজন আর্টিস্ট। তারপর আমার এদিকে অইলা ইয়ে, দীপন আছইন, এন্দি তৈমুজ ভাই একবারে গুতাইলার সিধা খালি কইবার লাগি। অখন অইলো দীপন আছইন, তারপরে মোটামুটি ইনশাল্লাহ। হ্যাঁ, আচ্ছা, পারভেজ রইছইন। মাই গো, মাই গো, মাই গো, মাই গো। মোটামুটি, আচ্ছা, আচ্ছা। ও, ক্যামেরার পিছনে তো মানে ইখান কইলে তো শরম অই যায়, তাইন সামনে আইতে অইবা, বুঝছো নি কিতা কইছি? আচ্ছা, যাই হোক, আমার ক্যামেরাত আছইন সানি, সানি আমার মায়ার ভাই সানি, যিনি সিলেটি নাটকের একজন ভালো একজন আর্টিস্ট এবং সে আগে ক্যামেরা চালাইবার, মানে চালাইতা, তাইন আগে ক্যামেরা চালাইতা, আমার খুবই একজন মায়ার এবং পছন্দের। আর বিশেষ কথা অইলো অবশ্যই আপনারা এই নাটকটা এনজয় করবা এবং ভালো পাইবা। আমি প্রথম আঁকিটা ছোট্ট করিয়া, আমার মানে একটু সাহস করিয়া, বিশেষ করি সাহসটা জুগাইছে আমার শিপনে। শিপনে কইছে, "অসুবিধা নাই ইকরাম ভাই, আমরা এখন একবারে সন্ধ্যা অই গেছি, অনেক মানুষ এখানে জড়ো হবা।" শানুরের কিছু গান আছে, বুঝছইন নি কিতা কইছি? শানুরের কিছু গান আছে এই নাটকের মাঝে, যদি একটু হুনাইন শানুরে। কওছাইন শানুর। কইলে যাও। হয়, কও, কও। সবের গেছে আমার সালাম। আচ্ছা, গান শুনি এবং আদাব। হ্যাঁ। আমার যে গান, আমার ইতা বেশেবা সুরের গান, একটা সুরের গান নায়। আচ্ছা। যদি আপনারা কেউ কষ্ট পাইন, তাহলে আমি দুঃখ পাইমু। গান শুনে কেউ? আর যদি আমার গান শুনিয়া কেউ আনন্দ পাইন, তাহলে আমার গাওয়াটা সার্থক মনে করমু। আচ্ছা। This is my order. আর গান শুনে কেউ কিতা কান্দতা না? না, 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 না। আমার গান শুনিয়া কেউ ভুলেও কান্দার চেষ্টা করবা না, এবং হাসারও চেষ্টা করবা না। কারণ আমি যে আন্ডারগ্রাউন্ড, আমার যে গান, এ গানের কোনো আগামাথা নাই, আমার নিজেরও আগামাথা নাই। আমি অইলাম তার ছিরা বাউল। আচ্ছা। যাই হোক, তো এখন গান শুনাইলি তো? জি, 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 জি। চায়না ভাষা। চায়না। ইয়া কুজুমায়, সোনা কুজি কি কাজমা। আমি কিতা কই আমি নিজে বুঝলাম না, আপনারা যদি বুঝইন। এরপরে? আট করি দেখা। আরে মাঝে কুজি কি হ্যায়, কুছ কুছ হোতা হ্যায়, বাংলা। ক্যা করুয়ায়ে, কুছ কুছ হোতা হ্যায়, বাংলা। अब तो मेरा दिल जगना से सोता है, অনেক ভালোবেসে পেয়েছি তোমায়, তুমি বন্ধু আমার, চির সুখে থাকো, আমি সুখে দুঃখে তোমার পাশে রব। বাউল গান। রঙ্গিলা বন্ধু রে, আপনার গান শুনি আমি আপনারে 5টা টাকা দান করলাম। আচ্ছা, তারপরে? আমি কুলহারা কলঙ্কিনী, আমারে কেউ ছইও না গো সজনী, আমারে কেউ ছইও না গো সজনী। আগে আগে খালি নাচে, বইটা লইছে বাইতো নায়, ইগুরে দি কুন্তা অইতো নায়। আমি যেতা বুঝছি আমি ইতা নায়, আমারে দি কুন্তা অইতো নায়। আসসালামু আলাইকুম। ধন্যবাদ সকলরে, ধন্যবাদ। অবশ্যই আপনারা নাটকটা দেখবা। মানে, আমি আমার যথা, আমার ইয়ে থাকি আমি চেষ্টা করছি যে কিছু কমেডি এবং বাস্তব চিত্র, আমি জানি না কতটুকু অইবো। অবশ্যই আপনারা সিলেটি স্টার ইউটিউব চ্যানেলর লগে থাকবা, আর আমার বাউল গানের চ্যানেল ইকরামউদ্দিন চ্যানেল আপনারা যাইবা। সকলরে ধন্যবাদ।